한상닭 병아리들이 엄마네 집에 와 있네요. 제가 갖고 왔는데 어렸을 때 조금 키우다가 그러다가 이제 크면은 이제 조금 밭에 데려가든가 할 생각들이거든요. 엄청 귀엽죠? 제가 이제 몇 마리 이제 조그말 때 키우고 아무튼 이 녀석도 지금 자보라든가 이렇게 잠깐 섞인 거고요. 얘는 이제 백폴리시랑 섞인 거예요. 보시면 머리에 약간 뿔이 있어요. 백폴리시랑 폴리시 종류, 백폴리시인지 이제 하여튼 백봉하고 아메나 폴리시 종류하고 섞인 거고요. 그 다음에 요 녀석은 세레마. 요 녀석이 지금 세레마. 귀엽지 엄마? 귀엽긴 귀엽지? 귀엽긴 해. 저희 엄마가 제가 어제 잠깐 갖고 왔는데 병아리를 이제 다른 분 밭사장님이 이제 백봉 2마리를 분양해 가셨거든요. 근데 좋아하셔갖고 제가 오늘은 3마리를 갖고 와봤네요. 귀엽죠? 얘네들은 이제 땅에 아무거나 주워 먹으면 약간 병아리들이 위험하죠. 아주 귀엽답니다. 요 녀석이 자보랑 요는 세레마. 한 달 넘었죠. 전부 한 달이 넘었어요. 요 녀석은 폴리시 종류랑 이제 섞인 애인데 엄청 예뻐요. 나름 엄청 예쁘답니다. 빨라요. 속도도 빠르고 똑똑해요. 나름 폴리시랑 섞인 거예요. 귀엽죠? 아이고 귀여라. 주먹벼슬인 듯해요. 백봉이랑 제가 볼 때 섞인 것 같은데 폴리시랑 귀엽죠? 아주 귀엽답니다. 3마리가 잘 어울리네. 어렸을 때는 이제 여러 마리 넣어도 좀 잘 어울리는 편이에요. 나름 뭔가 열심히 주워 먹고 있어요. 그리고 여기 은행나무 보세요. 제가 은행나무를 많이 은행나무 아래 떨어진 조그만 것들을 제가 뽑아서 여기 이렇게 심어놨거든요. 근데 오래가요. 상당히 오래가고 요거는 이제 잣나무, 씨로 나온 잣나무인데 좀 약해지긴 했어요. 얘는 이제 멜라닌 고무나무. 어디서든 잘 자라요. 엄청 예쁘답니다. 공기도 정화해주고 상당히 좋죠. 그리고 얘는 연초고 여기서는 활 날라다니네요. 이 녀석들이 날라다녀 보면 날라다니고 있어요. 그 다음에 여기는 제가 멜라닌 고무나무 꺾꽂이 한 거예요. 꺾꽂이를 해도 잘라서 꺾꽂이하고 물을 주면 한 달 후에 뿌리가 내린답니다. 꺾꽂이 한 거예요. 예쁘죠? 꺾꽂이 한 겁니다. 그리고 참고로 치매 TV라든가 냉장고의 프레온가스가 좋지 않다 하더라고요. 그래서 저는 이제 밤에 냉장고를 좀 꺼놓는 편이고, 그 다음에 TV는 되도록 이제 최소 단위로 봐야지 좋은 거고요. 잠깐만 엄마. 네, 감사합니다. 또 찍어서 보여드리겠습니다.